హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇవాళ మనం ఫుల్ చికెన్ తోటి తండూరి ఎలా చేయాలో చూద్దాం. మైక్రోవెన్లో చాలా ఈజీ ప్రాసెస్, కరెక్ట్గా హాఫ్ అన్ అవర్లో అయిపోతుంది. ఇదిగోండి, మొత్తము ఇది వచ్చేసి కేజీ 100 గ్రాములు ఉంది. మామూలుగా అయితే మనకి తండూరికి వచ్చేసి కేజీ లోపు ఉంటే చాలా బాగుంటుంది. కేజీ 100 ఉన్నా కూడా పర్లేదు, అంతకన్నా పెద్దగా అయితే అంత టేస్ట్ ఉండవు. ఇది వచ్చేసి నేను ఒక 6 గంటలు ఉప్పు నీళ్ళలో నానబెట్టాను క్లీన్ చేయించుకొచ్చినాక. ఇప్పుడు ఇదిగోండి 6 గంటల తర్వాత ఇలాగ ఇక్కడ కొంచెం మందంగా ఉంటాయి కదా, ఇక్కడ అనేది కొంచెం ఇలాగ ఘాట్లు అనేది పెట్టుకోవాలి. మనం ఘాట్లు అనేది పెట్టుకుంటే లోపలికి మసాలా అనేది పోయింది, సప్పదనం లేకుండా ఉంటుంది లోపల. ఇదిగోండి ఇక్కడ ఎక్కడైతే మందంగా ఉంటుందో అక్కడ కొంచెం ఇలాగ కట్ చేసుకోవాలన్నమాట. కట్ చేసుకుంటే మనకి మనం మైక్రోవేవ్లో పెడుతున్నాం కదా, వేవ్స్ అనేది ఈ లోనకి వెళ్ళేసి బాగా బోన్ అనేది ఉడికిద్ది. ఇది కోసి పక్కన పెట్టుకొని దీనికి మసాలా ఏమేమి కావాలో కోటింగ్ అవన్నీ చూద్దాము. దీంట్లోకి ఎప్పుడైనా సరే కొంచెం గట్టి పెరుగు తీసుకోవాలన్నమాట, వాటర్ లేకుండా ఉండాలి పెరుగులో అనేది. 2 స్పూన్లు చిన్నెల్లిపాయ పేస్ట్, 1 స్పూను, కొంచెం నిమ్మరసము 1 స్పూను, 2 స్పూన్లు కారం, 1.5 స్పూన్ గరం మసాలా, ఇది ఇంట్లో చేసిన మసాలాను. ఇంకా జీలకర్ర పౌడరు, మామూలు ధనియా పౌడర్ ఏం అవసరం లేదు. సాల్ట్ అండి, ఆల్రెడీ మనం సాల్ట్ ఉప్పు నీళ్ళల్లో నానబెట్టుకున్నాం కాబట్టి చికెన్ కొంచెం సాల్ట్ చూసి వేసుకోవాలి, ఎక్కువ పట్టదు సాల్ట్ అనేది. జస్ట్ కొంచెం నువ్వులు. మామూలుగా దీంట్లోకి కసూరి మేతి వేస్తే బాగుంటుంది, నేను కసూరి మేతి బదులు మెంతి కూర ఫ్రెష్ వేస్తున్నాను. కొంచెం చాట్ మసాలా వేస్తే టేస్ట్ బాగుంటుంది. ఇవన్నీ మొత్తం కలుపుకోవాలి. వాటర్ ఏం అవసరం లేదు, ఏం వేయకూడదు. అందుకని మనం పెరుగులో వాటర్ ఉండా కూడా వాటర్ తీసేసి కలుపుకోవాలన్నమాట. వాటర్ వేస్తే లూజ్ అవుతుంది, మనకి స్టఫింగ్ అనేది గట్టిగా నిలవదు చికెన్ మీద. అందుకని మనం వాటర్ లేకుండా తీసుకోవాలి పెరుగును. ఇలాగ కలుపుకున్నాం కదా, ఇప్పుడు చికెన్కి అప్లై చేద్దాం. చేసిన వాటిల్లో పెట్టుకోవాలి ఫస్ట్ లోనకల్లా. మొత్తం కోటింగ్ చేసేయాలి, ఎక్కడ ఖాళీ లేకుండా. మనం ఉప్పు నీళ్ళల్లో అలాగా నానపెట్టామనుకోండి 6 గంటల అలాగా, మంచి లోపల జ్యూసీగా ఉంటుంది, పైన బాయిల్ అవుతుంది బాగా. మనకి మామూలుగా ఫ్రై చేసుకోవచ్చు, మామూలుగా కొంచెం ఆయిల్ వేసి ఆయిల్ వేయాల్సి వస్తుంది. అదే మైక్రోవేవ్ అనుకోండి ఆయిల్ చాలా తక్కువతోటి వండుకోవచ్చు. ప్లస్ మనం ఓవెన్లో అంటే వేవ్స్ ద్వారా కుక్ అవుతుంది కాబట్టి బోన్స్ కూడా బాగా మెత్తగా ఉడుకుతాయి. మామూలుగా మనకి టైం ఉందనుకోండి, ఇదంతా అప్లై చేసినా కూడా ఒక 2 గంటలు అది ఫ్రిడ్జ్లో పెట్టుకొని తర్వాత మనం చేసుకున్నా కూడా చాలా బాగుంటుంది టేస్ట్గా. మనకు టైం లేదనుకోండి ఇలా చేసుకున్నా కూడా బాగానే ఉంటుంది. గ్రిల్ మీద పెట్టి అడ్జస్ట్ చేసుకోవాలి, ఇంకా ఓవెన్లో పెట్టేయడమే. ఇలాగా ఎందుకంటే కింద తోవ ఎందుకు పెట్టామంటే దీంట్లో నుంచి ఆయిల్ అనేది కారిద్ది. కొంచెం ఆయిల్ అనేది అప్లై చేసామనుకోండి డ్రై అవ్వకుండా ఉంటుంది. ఓవెన్లో పెడుతున్నాం కదా, మనం ఓవెన్లో చేసుకునేటప్పుడు ఆయిల్ చాలా లెస్లో వాడుకోవచ్చు చక్కగా. జస్ట్ 1 టేబుల్ స్పూన్ అంత ఆయిలేనండి మొత్తం కలిపి. ఇలాగ ఈ ఆయిల్ వేసాము, ప్లస్ చికెన్లో కూడా ఆయిల్ వస్తుంది కదా, ఆయిల్ మొత్తం కింద తోవ కారిద్ది అనమాట. అందుకని మనం కంపల్సరీ కింద తోవ అనేది పెట్టుకోవాలి. ఇలాగ అడ్జస్ట్ చేసి పెట్టుకోవాలి. ఇదిగోండి మనకి తండూరి ఆప్షన్ అని రెడీగా ఉంటుంది మనకి మైక్రోవేవ్లో. ఇది ఆన్ చేయడమేను, ఆన్ చేసి స్టార్ట్ చేయడమే. కరెక్ట్గా 30 మినిట్స్లో అయిపోయింది. ఈలోపు మనం గ్రీన్ చట్నీ చేసుకుందాం. ఫస్ట్ కొంచెం పెరుగేసుకుందాము. ఈ స్పూన్ తోటి 2 స్పూన్లు పెరుగు. ఇది ఫస్ట్ మనం మిక్సీ పట్టేద్దాము. ఇవన్నీ జస్ట్ 4 వెల్లుల్లి రెబ్బలు. ఈ పుదీనా మన గార్డెన్లోదే పుదీనా, కొత్తిమీర,
కొత్తిమీర ఒక హాఫ్ కట్ వేసాను. జస్ట్ 2 పచ్చిమిరపకాయలు సరిపోతాయి. కారం ఎక్కువ తింటే 2 పచ్చిమిరపకాయలు అండి, కారం తక్కువ తినే వాళ్ళు ఒక కాయ వేసుకుని సరిపోయింది. దీంట్లోకి సరిపడా సాల్ట్, కొంచెం నిమ్మరసము, కొంచెం చాట్ మసాలా. దీంట్లో కూడా చాట్ మసాలా వేస్తే చాలా బాగుంటుంది. ఇది కూడా మిక్సీ పట్టేద్దాము. ఇదిగోండి గ్రీన్ చట్నీ. ఇది చాలా ఈజీగా చేసుకోవచ్చు. ఈ తండూరులకి ఈ కాంబినేషన్ అయితే చాలా బాగుంటుంది. ఇదిగోండి ఓవెన్లో కుక్ అవుతూ ఉంది. ఇదిగోండి రొటేట్ అవుతూ ఉంటుంది మైక్రో ఓవెన్ తిరిగేటప్పుడు, తెలుసు కదా మీకు. ఇదిగోండి ఇంకా 1 మినిట్ ఉంది, అయిపోవచ్చింది. ఇది ఈజీగా బ్యాచిలర్స్ కూడా చేసుకోవచ్చు. మొత్తం రెడీ అయిపోయింది అనమాట. మనం ఏమీ టర్న్ చేసి మళ్ళీ పెట్టాల్సిన పని ఏం లేదు మైక్రో ఓవెన్లో. ఇది ఆప్షన్. ఇది వర్ల్పూల్ అనేదండి, 30 లీటర్స్. మనం మామూలుగా మనకి ఓవెన్లో వచ్చేసి మైక్రో గ్రిల్, కన్వెన్షన్ అని 3 మోడల్స్ ఉంటాయి అనమాట. మనకి ఇది వచ్చేసి కాంబినేషన్ వచ్చేసి మనకి కన్వెన్షన్ మోడల్స్లోనే ఎక్కువ వస్తుంది చికెన్ తండూరి అనేది. ఇదిగోండి రెడీ అయిపోయింది. ఇది తీసి సర్వ్ చేసుకోవడమేను. ఇదిగోండి ఇది అయిపోయింది అనమాట, రెడీ అయింది. దీన్ని మనం ప్లేట్లోకి షిఫ్ట్ చేసుకున్నాము. ఈ ఆయిల్ అనేది ఇలాగా వస్తుంది అనమాట వేస్ట్గా. ఈ ఆయిల్ అనేది మళ్ళీ మనం ఈ తండూరి మీద అప్లై చేసుకోవచ్చు అనమాట. మనకి చూడండి ఓవెన్లో పెడితే సాల్ట్ వాటర్లో అది డిప్ చేసాము కదా, 6 అవర్స్ అలా ఉంచాం కదా. చూడండి మనకి బోన్ పీస్తో సహా ఇలా మెత్తగా వచ్చేస్తుంది అనమాట. లోపల చూసారా ఎంత జ్యూసీగా ఉందో. ఫుల్ బాయిల్ అయిపోద్ది కూడాను. ఇదిగోండి చాలా అంటే చాలా స్మూత్గా ఉంటుంది మైక్రో ఓవెన్లో. చూసారా అసలు చాలా ఫాస్ట్గా అయిపోయింది. ఒక 1/2 అవర్ చాలండి. మనం బయటకు వెళ్ళి ఆర్డర్ ఇచ్చే లోపు మన ఇంట్లోనే మనం ప్రిపేర్ చేసుకోవచ్చు అనమాట తండూరి అనేది. ఇదిగోండి రెడీ అయిపోయింది. కరెక్ట్గా 1/2 అవర్లో మనకి చికెన్ తండూరి అనేది రెడీ అయిపోయింది. చాలా ఈజీగా ఉంటుందండి. నేను చెప్పిన కొలతతో చేయండి, చాలా బాగా వస్తుంది టేస్ట్ కూడాను. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.